สวัสดี FC แฟนคลับ มาพบมาพ้อกันมื้อนี้ก็ออกมานอกสถานที่เด้อทุกคน เสียงมันก็อาจจะดังค่อยๆแหน่จักหน่อยหนึ่ง เพราะว่าทางด้านหน้าฮ้านของพวกเฮานี่ละแม่นรถจกกำลังจกดิน กำลังแปลงทาง กำลังแปลงถนนอยู่ ท่านผู้ชม FC แฟนคลับ มาพบมาพ้อกันคลิปนี้ก็เป็นเรื่องราวเกี่ยวข้องกับน้องธิดาลาว เป็นเรื่องราวที่มันน่าเหลือเชื่ออีหลีทุกคนเลย มื้อวานนี้ตอนน้องธิดาลาวกำลังซาวด์เช็คอยู่นะ กำลังซาวด์เช็คอยู่ ก่อนจะขึ้นเวทีได้ไปพบศิลปินคนหนึ่ง เป็นสาวหมอลำซิ่ง หน้าตาสะสวย ขาว ผิวพรรณผ่องใส ซึ่งน้องธิดาลาวกับสาวหมอลำซิ่งคนนี้เคยพบเคยพ้อกันแล้วครั้งหนึ่ง อันนี้น่าจะเป็นครั้งที่สอง ท่านผู้ชม หลังจากขอถ่ายรูปถ่ายฮอยกับสาวหมอลำซิ่งคนนี้แล้ว น้องธิดาลาวขึ้นเวทีบัดเนี่ย ซาวด์เช็ค แต่บังเอิญขึ้นไป ป๊อ FC แฟนคลับอยู่ทางด้านหน้าเวที บ่ฮู้ว่ามาจากไส หลั่งไหลกันเข้ามาเต้น หลั่งไหลกันเข้ามาฟ้อน เพราะฮู้ว่าน้องธิดาลาวมาหาว่าซั่นเด้ ความจริงแล้วคิวงานของน้องธิดาลาวคือตอนแลงตอนค่ำ 8 โมงแลง 8 โมงแลง แต่ว่า FC แฟนคลับฮู้ว่าน้องธิดาลาวจะมาซาวด์เช็คในช่วงเวลาประมาณ 5-6 โมงแลง FC แฟนคลับก็หลั่งไหลกันเข้ามารอท่าอยู่ทางด้านหน้าเวทีเลยทุกคนเอ้ย น้องใส่ชุดสีขาว ทีแรกแม่เพิ่งก็จะบ่ขึ้นไปดอก แม่เพิ่งก็ให้ลูกสาวขึ้นไปซาวด์เช็ค แต่บังเอิญว่าเห็นพ่อๆแม่ๆ เห็น FC แฟนคลับ ทั้งผู้เฒ่าทั้งผู้หนุ่ม มาเกาะขอบเวทีเอามาลัยน้ำใจมาให้น้องธิดาลาว แม่เพิ่งก็เลยขึ้นไปยืนเคียงข้างลูก เพื่อความปลอดภัยกันเอาไว้ดีกว่าแก้ อ๋อโถ ช่วงซาวด์เช็คนี่มีมาลัยน้ำใจจากพ่อๆแม่ FC หลายเลยแหละ เก็บเอาจนบ่หวั่นบ่ไหว ท่านผู้ชม FC แฟนคลับ มันม่วนระเบิดระเบ้อแน่นอนท่านผู้ชม ขนาดช่วงซาวด์เช็ค คนยังหลั่งไหลกันเข้ามาหาธิดาลาวขนาดนี้ แล้วภาษาอีหยังตอนที่คอนเสิร์ตขึ้นตอนกลางดึก มันจะขนาดใดท่านผู้ชม ให้พวกเจ้าคิดภาพเอาไว้ และข้อยก็เชื่อว่าส่วนใหญ่ FC แฟนคลับของธิดาลาวคงจะเห็นแล้วแหละ มื้อนี้ข้อยค่อนข้างว่ามาช้า เพราะว่าหยัง มื้อคืนนี้พายุเข้าเฮือนเข้าซาน สายไฟขาดตั้งว่าสองเส้น สายไฟใหญ่ หมดหมู่บ้านจัดสรร บ่มีไฟใช้ สัญญาณอินเทอร์เน็ตก็บ่มี เพราะฉะนั้นข้อยจำเป็นต้องได้ออกมาที่ฮ้าน ห่างจากเฮือนประมาณ 4 กิโล มาสากไฟอยู่ที่ฮ้าน และจึงมีโอกาสได้เฮ็ดคลิปทำข่าว รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน วินาทีน้องธิดาลาวขึ้นซาวด์เช็ค มันเหมือนบ่แม่นซาวด์เช็ค มันเหมือนกับว่าน้องขึ้นคอนเสิร์ตแล้ว ไปชมพร้อมกันเลย พี่ขอถ่ายรูปไหมครับ บ่ เอฟซี แฟนคลับ มันบ่แม่นซาวด์เช็คแล้ว อันนี้มันแม่นคอนเสิร์ตแล้ว คอนเสิร์ตทั้งตอนเว็น คอนเสิร์ตทั้งตอนคืน น้องธิดาลาวจัดให้ ความจริงแล้วตอนเว็นของมื้อวานนี่แหละแม่นเอื้อยข้าวฟ่าง เป็นคอนเสิร์ตของเอื้อยข้าวฟ่างเนาะ อันน่ะ มีรูปภาพเอื้อยข้าวฟ่างกับรูปภาพของน้องธิดาลาว ตีคู่กันเลย พระอาจารย์จัดให้ขึ้นป้ายบักใหญ่ๆ ตอนกลางเว็นแม่นคอนเสิร์ตของข้าวฟ่าง ตอนกลางคืนแม่นธิดาลาวกับว่านศรีวิไลว่าซั่นเด้ ป้ายบักใหญ่ๆ คันบ่ซั้นธิดาลาวบ่ยอมว่าซั่น เผ่าภูศรีวิไลว่า มันเป็นเรื่องราวที่มหัศจรรย์ ต่อนี้ไปนี่ไป แม่นอยู่ว่างานฟรีไปช่วยเหลืองานวัดใด วัดนั่นจะต้องขึ้นป้ายธิดาลาว เขาเจ้าฮู้โดยอัตโนมัติเลย ที่ผ่านมาแท้ธิดาลาวเป็นผู้ขอร้องเขาให้ขึ้นให้แน่ ขึ้นให้แน่ แต่บัดนี้บ่จำเป็นต้องบอก เขาเจ้าเอาขึ้นให้ เริ่มมีหน้ามีตาในสังคม เริ่มมีหน้ามีตาในวงการ ต่อนี้ไปจะบ่มีงานฟรี จะมีแต่งานจ้าง งานเอิ้น งานฮับเชิญ ท่านผู้ชม เอฟซี แฟนคลับ อันนี้คือเรื่องราวที่มันเกิดขึ้นมื้อวานนี้ ซึ่งข้อยเห็นแล้วข้อยรู้สึกปลาบปลื้มใจแทนน้องธิดาลาว บ่คิดบ่ฝันว่าน้องธิดาลาวจะมีคนฮัก จะมีคนหอมหลายขนาดนี้ โอ้ย เอฟซี แฟนคลับเอ้ย ถือว่าสุดยอดหลายมื้อวานนี้ อยากให้น้องเติบใหญ่ หน้าตาสะสวย เก่งคือเอื้อยข้าวฟ่างเนาะ ท่านผู้ชมเนาะ อยากให้พ่อๆ แม่ๆ สนับสนุนซัพพอร์ตน้องธิดาลาวแบบนี้ตลอดไป และก็ให้น้องเติบใหญ่ขึ้นมาแล้วก็มีวงเป็นของตนเอง คันบ่มีวงหมอลำใหญ่ก็ขอเป็นวงหมอลำซิ่ง ก็ฮักพอใจแล้วนะท่านผู้ชม โอ้ เสียงมันลั่นๆ อีหลี พยายามเว้าดัง แต่บ่ฮู้ว่ามันจะได้ยินเสียงเฮาบ่ เสียงรถจกดังหุ้มๆๆ พุ้นน่ะ ภาษาไทยเอิ้นว่ารถหยังเนาะ รถแมคโครนั่นเนาะ รถแมคโคร แมคโคร อันนี้เขาเอิ้นว่ารถจก เพราะมันจกดินอยู่นี่เด้ ท่านผู้ชม เอฟซี แฟนคลับ แม่เพิ่งมื้อวานนี่ยืนอยู่ข้างลูกสาวก็ยิ้มเป๊ะ ยิ้มเป้ย ยิ้มจนว่าแข้วแห้งพุ้นแหละ ดีอกดีใจ ขนาดซาวด์เช็ค คนยังเต็มหน้าเวทีแล้ว โอ้ย คนมารอท่าน้องธิดาลาวนี่บ่ธรรมดาเด้อ เอา สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้แหละ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ใผมีความคิดความเห็นแนวใด ส่งข่าวมาใต้คอมเมนต์ สำหรับคลิปนี้ ลาท่านผู้ชมไปก่อน สบายดี